หมู่เฮาไป อ้ายไปส่งข้อยแหน่ ลูกเฮาเป็นไข้หั้น แล้วไปส่งแล้วบ่ฮอดซ้ำโรงหมอหั้น สิฮอดทางย่างนี่ ออกทางย่างนี่แล้วตายโลดนะ ประมาณนั้นน่ะ หากลูกคือว่าได้ลูกเด็กน้อยเนาะ แม่น เกิด กำลังตอนนั้นนะ โอเค แบบ โอ้ ก็มีพ่อมีแม่ ก็ลูกเฮาบ่ตายพุ้นแหละ สิเฮ็ดแนวใดก็มันบ่ตาย มันบ่ตาย มีเงินมีคำ อยากยืมเขาแหน่ ยืมให้พ่อแม่ยืมก็ อันนี้หั่น คือเฮายืมนี่เขาบ่เชื่อเฮา เพราะว่าเฮาลำบากหั่น ตอนลูกเฮาเป็นไข้ จะยืมหมู่ หมู่ก็บ่ให้ ลาวบ่กล้าให้ คันเฮามีงัวมีควายแค่นี้เขาให้หั่น บ่ คันเขาให้นี่คือสิให้ล้าๆ แนวนั้นน่ะ เออ เออ ไอ้ชด แม่น อันลูกเจ้าตายจักคนแหละ ลูกเฮาตายหั่น เออ ลูกเฮาสองคน เสียแล้ว แม่นน่ะ โตข้อยมาตอนนั้นมาถามเจ้านั่นก็ลูกเจ้าตายได้ตอนนั้นเนาะ แม่น ตาย ลูกเฮาตาย ตายตอนนั้นอยู่บ้านฮอน ตายหนาวแม่นบ่ แม่นน่ะ แล้วบัดนี้แหละ ผู้เสียใหม่นี่เสียย้อนลาวบ่สบายแม่นบ่ แม่น ครับ สบายดี FC เบิดสุขุสุคนเนาะพี่น้องเนาะ มื้อนี้บิลลี่ว่าสิมาเยี่ยมยามทางอ้ายอาสูตรพี่น้องเอ้ย หลังจากที่บ่ได้มาโดนแล้ว มาทางพี้น่ะ มีอ้ายอาสูตรเนี่ย ก็มีเฮือนอ้ายที่ว่าลาวได้เมียผู้เฒ่า ซึ่งบิลลี่เว้าตอนนั้นว่าคันมื้อหน้ามื้อในเดี๋ยวสิเอาเครื่องไปฝากเด้อ บอกลาวว่าสิมาดอกฮะ ว่าสิมาบ้านลาวอยู่ รับปากลาวแต่โดน แต่ว่าบ่ได้บอกว่ามื้อใดซื่อ ป่ะพี่น้อง เดี๋ยวสิเข้าไปเบิ่งเฮือนอ้ายอาสูตร บ่ได้มาโดนแล้วพี่น้องเอ้ย จักเป็นจั่งใดอยู่จั่งใดแน่ เฮือนบ่าวอาสูตรเพิ่นพี่น้องเอ้ย อยู่เฮือนอยู่บ่น้อ เอา อันนางน้อยน่ะเห็นเฮาอยากปบเลย เออ อ้ายอาสูตร โอ้ย อยู่เฮือนอยู่บ่น้อ ป๊าด อยู่เฮือนเด้อพี่น้องเอ้ย มื้อนี้ เฮ็ดหยังนี่ พากันเฮ็ดอีหยังอันนี้ ป๊าดโถ อีหยังอันนี้ เฮือนครัวบ่หรืออีหยังนี่ ห้องน้ำ ป๊าดโถ ป๊าด หิ้วลงมาเลยลูกเพิ่นก็ โอ้ย จะมาหิ้วแนวนั้นเนาะ แม่น ป๊าด เสื้อจะแม่นใส่คือกันเลยเสื้อนี่ เสื้อเจ้าให้เพิ่นแหละ โอ้ย บ่ได้มีคนมีง่ายๆ ได้น้อยนักนี่ แม่น เพราะว่ายังบ่มีไผซื้อซอย แม่น แจกเขาเบิดแล้ว เออ เอาสบายดี FC เด้อ สบายดี เออ เบิ่งเขาติดไม้ซะก่อน โอ้ อัน แม่ลินเพิ่นมาจอบเจ้าอยู่บ่ บ่ได้เห็นลาวมาจักเทื่อ เออ เดี๋ยวข้อยสิบอกลาวว่ารถลาวเข้ามาฮอดพี้ได้ โดย เออ อย่าลาวบ่ฮู้ รถอันอ้ายให้ก็ขายแล้ว ตอนลูกเฮาลาวเป็นไข้หั่น อ๋อ แล้วจากหั่นเฮาก็มั่งแล้วยืมเงินเขาก็บ่มีใช่ไหม คันเฮามีงัวมีควายแค่นี้เขาให้ นี่ข้อยก็งัวก็บ่มี เขากินก็บ่มี ยืมเขาเขาก็บ่ให้ เบิ่ง ลูกเฮาเจ็บท้อง มันท้องมันนึ่งไปนึ่งไป ไปนึ่งไปหั่น ท้องใหญ่บ่ แม่นเลย คนใด คนมาใหม่หั่น อยู่ไสแหละ มันตายแล้ว ตอนนั้นบักเอียงไปส่งข้าวหั่น ตอนนั้น ไหนวะ บักยังนึกว่ามาหั่นตอนนั้นหั่น เออ ไปๆ เดี๋ยว กลางๆ หั่น เว้ากันอยู่เทิงปะ เจ้าขึ้นเทิงก่อนก็ได้ มันจัง อยู่พุ้นน่ะ มันมีบ่อนนั่งบ่ ระเบียงบ่ หรืออีหยังนะ มีบ่อนห่มมันทางหลังหั่น มีบ่ บ่มี มีบ่อนห่มมัน บ่อนใดบ่อนห่ม ทางหลังเฮือนนี่แหละ ข้างเฮือนหม่องนี้บ่ หรือว่าบ่ซั้นก็ไปยืนอยู่ห่มไม้ก็ได้ไป พากันไปยืนอยู่ห่มไม้พุ้นก็ได้ไป ย่างไปบ่อนรถพุ้นก็ได้ มันจังห่ม ใช่เมียเจ้านะ ใช่ไหมโอ้ย เอ้ย มาพี้ เอาลูกลาวตายเด้พี่น้องเอ้ย บิลลี่บ่ได้ฮู้เรื่องราวเลยนี่ เพราะว่าบ่ได้เข้ามาทางพี้โดนแล้ว เว้าเป็นตาตกใจพี่น้องเอ้ยเนาะ ลูกเสียแล้วว่าซั่น บัดนี้เรื่องลูกลาวสิเหลือจักคนวะบัดนี้ บ่อ้ายสุด โดย บัดนี้อันลูกเจ้าหั่นเหลือจักคนตอนนี้ เหลือสองคน ตอนอ้ายมาก็สองคนแหละ เกิดใหม่หั่นผู้หนึ่งหั่น เออ เมียเจ้ามาตอนนั้นเมียเจ้ากำลังอุ้มท้องเนาะ แม่นแหละ โอ้ คันอ้ายบ่เชื่ออ้ายลองไปเบิ่งนี่ บ่อนนี่เฮาพังหั่น โอ้ย ย้านได้บ่ไปเลย เชื่ออยู่ เชื่ออยู่ เจียเขาสักกันก็ยัง เออ เอ้ย พี่มาสบายดี FC ก่อน สบายดี สบายดี เออ เป็นอันนั้นบ่ โดย ลูกเจ้าหั่นทำอิดน่ะออกมาแล้วแหละ เจ็บท้องบ่ บ่ ยังบ่ได้เป็นหั่น แต่ 3 เดือนนั่น ฮอด 3 เดือนลาวเป็นไข้โลดหั่น บ่สบาย โดย ท้องลาวยิงไปยิงไป แต่เบ็ดอันลาวเจ็บท้องหั่น แล้วเจ็บท้องก็มัน เฮาไปซัก ไปซักหั่นแล้วมันดี เมื่อกลางคืนประมาณนั้น 7-8 โมงนี่แหละ ถึงยิงไปยิงไปบ่ฮอดซ้ำโรงหมอหั่น แต่ความหมายว่า ตายอยู่ข้างมันเลย ลูกเจ้าบ่สบาย แม่น แล้วเจ้าพาไปแหละ เพิ่นฉีดยาให้บ่ บ่ฮอดซ้ำน่ะ เอ้า ตายอยู่ข้างทางพุ้นเลย เออ เจ้าไปบ่ได้ ใช้รถหยังไปนะ รถจักรหั่น รถจักรเจ้าเองแหละ บ่ รถจักรเขาหั่น เฮ้ย หมู่ไปส่งหั่น เฮา รถจักรตัวนั้นก็ตายพุ้นแหละ รถจักรตัวหนึ่งหั่นไปใสก่อ ถึงเฮาขายพุ้นแหละตอนนั้นหั่น ตอนลูกเฮาเป็นไข้หั่น โอ้ ขายเอาเงินไปรักษาลูก แม่น อ๋อ เข้าใจ เข้าใจ บ่เป็นหยัง เข้าใจอยู่ เดี๋ยวสิบอกทางแม่เพิ่นให้ดอก โดย ทางแม่ลินกับอันพ่อหุ่งเพิ่นให้ คันอ้ายบ่เชื่อ อันเจี้ยกับลาวซักก็ยังอยู่ ชื่อมันก็มี ชื่อลูกเฮา คันอ้ายบ่เชื่อ เฮาบ่ได้ บ่ ให้มันเนี่ยนะ เฮาบ่ได้พังซ้ำเจี้ยตอนนั้น เฮาไว้หมดหั่น ตอนนั้นมันซักกัน แล้วเฮาเอาไว้หั่น ตอนไปเข้าโรงหมอ ไปดุบ่ ไปโรงหมอนะ มีแต่เทื่อหนึ่งมันเป็นไข้หั่น ไปเทื่อเดียวหั่น แม่นน่ะ แล้วก็สิไปรอบสองนี่บ่ฮอดโรงหมอซ้ำ แม่น ไปหาหมอนี่ ทำอิดน่ะไปหาหมอแล้วหมอฉีดยาให้บ่ เออ หมอซักตะเว็นหั่น เออ ซักแล้วก็ ลูกเจ้าผู้ออกใหม่น้อยๆ อันใด แม่น เจ้าไปคลินิกตินะ บ่แม่นโรงหมอติ โรงหมอใหญ่พุ้นน่ะ ไปตะเว็นนั่น เออ ตะเว็นให้ประกวดท้องนี่ โรงหมอใหญ่หั่นน่ะ ไปหั่น เออ แล้วบัดตอนจะไปอันนี้ไปคลินิกติ เออ แม่นแหละ เขาเห็นบ่าวใจเว้าอยู่ แม่น บัดนี้เหลือสองคนแม่นบ่ลูกเจ้านะ แม่น เจ้าบ่ได้ไปทำงานบ่ตอนนี้ เฮาเสียเคลียร์อันนั้นแล้วไม้ไฮ่หั่น เฮาจูนไฮ่มันบ่ไหม้ซ้ำ อ๋อ สิปลูกข้าว แม่นเลย อยู่นี่ก็ได้ปลูกอยู่บ่ไฮ่นี่ ปลูกข้าวอยู่บ่ ปลูกกล้วยหั่น ปลูกกล้วย แม่นเลย ปลูกจักต้นกล้วยนะ หลายหั่นปลูกหั่น หลายบ่ แม่นแหละ นี่เฮาบ่กล้าจูดเนี่ย ย่านมันไหม้หมดแบงนี่ บ่ บ่จูดได้ มีแต่แบบ ปลูก นี่ ซื่อหั่น เจ้าคอยนั่นนี่ เฮาสิบอก เจ้าเอาผ้านะมัดใส่ไม้เห็นบ่ โดย เจ้าคอยถางเทื่อละน้อย เทื่อละน้อย โดย บ่จูดได้ โดย ถางมื้อน้อยหนึ่ง น้อยหนึ่งแล้วเจ้าดึงออกมา มื้อนี้ได้น้อยหนึ่ง โดย ดึงออกมาแล้วมาโฮมอยู่พี้ จูดอยู่พี้ โดย แล้วก็ดึงออกมามื้อละน้อย เอา โดย หมดอยู่ดอกส่ำนี้หา เฮ็ดมื้อละน้อย มื้อละน้อย ให้มันเปื่อยก่อน ยังให้มันอ่อนนะ น่ะ กำลังตัดนั่น เออ แต่ว่าจะปลูกกล้วยเนาะอยู่นี่เนาะ โดย ไปเฮ็ดไฮ่อยู่ไสอีกบัดนี้ คอนดินเขาหั่น ดิน เออ พ่อเซินเนี่ยเขาถางหั่น ลาวให้ถางบ่ โดย เขาให้ถางหั่น ดินส่งคืนให้เขาหั่น แล้วปลูกข้าวหั่น ปลูกข้าวก็ส่งให้ลาวหั่น ดินนั่น เออ แต่ว่าดินตัวนี้บ่ได้ปลูกซ้ำข้าว บ่ได้ปลูกซ้ำ ปลูกกล้วย ปลูกกล้วยแน่ ปลูกกล้วยนี่สิขายได้ดีกว่า ปลูกมันแน่ มันแน่ กล้วยแน่ เขาปลูกหั่น เออ หลายชนิดนั่น มันตายหั่น แดดๆ นี่หั่น วันใดก็มันดีก็เฮาเคลียร์หญ้าหั่น วันใดบ่ดีจะเฮาปลูกกล้วยอีก ไอ้อันนั้นเบาใจเพิ่นมาจักมื้อแล้วนี่ เบาใจมาอยู่บ่ มีแต่มื้อเดียวหั่นแหละ มาวิโกน เออ อันเจ้ากินบ่หอย กินผู้เนื้อคันได้หอยหั่น เออ ถือมาเบิ่งหน่อย หอยถุง เออ เอามาดูถุงหนึ่ง นี่ หอยอันนี้อยู่บ้านเจ้ามีบ่ใหญ่ส่ำนี่ บ่มีผู้เนื้อบ้านเฮาหั่น ฮะ นี่ เจ้าฮู้บ่หอยหยังนี่ หอยอยู่ในนาหั่นบ่นี่บ่ บ่ หอยอยู่วนอยู่ในเขื่อนห้วยอาไก้นั่น เออ หอยเชอ หอยเชอรี่อยู่ในนาก็แม่น หอยเชอรี่บ่ หอยเชอรี่นี่เนาะ เออ หอยเชอรี่ คันหอยกระต่ายนะมันจะเป็นสีทอง หอยเชอรี่อันนี้นะ แม่น เขาบ่กินตามันเด้ แม่น ฮู้ เจ้าเคยกินแล้ววะ เคยกิน แบบมันสุกแล้วบ่เอาตามันออกกันเด้ แม่น มันสิเมาเด้ แม่น เออ กินได้อยู่ดอกตัวนี้เนาะ แม่น ซื้อมาสามถุง สามถุงนะ พอดีบิลลี่สิให้เขาเจ้าอยู่นอกแน่ ก็เลยให้เอามาให้แอร์สูตรก่อน แม่น ช่วงนี้อยู่เฮือนตลอดบ่ ช่วงนี้ ก็แต่เฮา แต่ชีวิตเฮานี่ครับ เมื่อเฮาเว้านี่ แต่ชีวิตเฮาทำงานพุ้น ภูกระจาพุ้น เฮาย่างตีนเปล่าหั่น โอ้ ย่างมา สามพุ้นนี่ยาว ย่างแต่ภูกระจาหั่นสิฮอดทางแบงนาบ่อ ย่างแต่ทางแบงนาบ่อสิฮอดเฮือนนี่เลย ป๊าดโธ่ แต่บ้านนาบ่อพุ้นมา หัวหน้าบ่ได้ไปฮับ ชีวิตหัวหน้าแบบว่าเฮา หำเมา เจ้ากรรมกรนั่นเพิ่นเฮ็ดบ่อนละจอกหั่น เดี๋ยวนี้พัดนั้นฮ้อนนี่บ่อนหัวหน้าให้มันเฮ็ดบ่อนอื่นอีกหั่น บ่ได้ บ่มีเงินบ่มีคำ เฮาสิย่างเอาแต่ผู้กระจาหั่น สิฮอดอันทางแบงนี่ เจ้าไปเฮ็ดงานหยังนะ เฮ็ดหยังกับเขา สิปลูกอันขุดคุมไม้วิกเข็น เออ ได้เดือนเท่าไหร่ ก็บ่ได้ฮอดเดือนชำนา เฮาบ่ได้ 26 คนนั่นน่ะไปเฮ็ดอัน แต่ ย่างมาจักคนซั่น ย่างมา สามคน สามคน แม่นน่ะ บัดหมู่ที่เหลือได้ซะ เหลือหั่น แต่ได้เห็น 16 คนนั่น เหลือเท่าใดหั่น เมือสามคนน่ะ เมือสามคนกับเฮานี่ เฮาย่างเอา เป็นหยัง สาเหตุหยังคือเมือ แต่อันตะเบ็ดเขาหัวหน้าว่า เออ เฮ็ดบ่อนละจอกหั่น เพิ่นสิฮอดนั่นบ่ได้เฮ็ดบ่อนละจอก ที่บ่อนอื่นอีก ขุดคุมใหม่อีก เฮ็ดเป็นนานเป็นนานนั่น ลาวบ่แพ้หั่น แพ้ก็เมือหมด ซุมเฮาหั่น เออ ความหมายว่าทำอิดน่ะ หัวหน้าบอกให้เฮ็ดเวียกนำรถจก เออ แม่นแหละ เฮ็ดเวียกนำรถใหญ่ แม่นแหละ บ่ไป เฮ็ดตามแถวบ่อนรถใหญ่หั่น หั่น เออ บัดไปฮอดแล้วมัน มันบ่ให้อีก เฮ็ดบ่อนอื่นอีก บัดนี้เฮ็ด ขุดนานใหม่อีก ในนั้นแหละ ซุมเฮาว่าบ่แพ้ ความหมายว่างานมันหนักกว่าเก่า เออ เฮาเฮ็ดบ่ได้ งานหนักหั่น งานบ่ได้หั่นแหละ เฮา บ้า สิเมือ เจ้าดุส่ำนี้ คันเจ้าเฮ็ดบ่ได้นี่ ข้อยแฮงใกล้บ่ได้เลยแหละ เฮาย่างเอา ขนาดลาวดุส่ำนี้ได้ ยอมรับได้ อ้ายนี่ลาวดุอีหลีได้ ของแท้เลยได้ เขาก็ เงินก็บ่มีหิน เขามีอ้ายน้องรถจักรเขาบ่เอา ที่เขาอยู่ เฮาบ่มีอ้ายน้อง เฮาย่างเอา สามคนเฮา ย่างแต่ผู้บ้านกระจา พุ้นสิฮอดทางแวน พุ้นเฮาอยาก ป๊าด ย่างทางแวงนาบ่อหั่น ป๊าด ย่างทาง แต่ทางแวงนาบ่อสิฮอดบ้านนี่เลย ระหว่าง 4 โมงฮอด ป๊าด มื้อหนึ่งเต็มๆ บ่ฮอด หรือว่า มื้อหนึ่ง สองมื้อเต็ม เฮาย่างเอา เฮาย่างแต่ค่ำมันระหว่างอัน 5 โมง แล้วเฮากินข้าว 5 โมงเช้าหั่น ฮอดเฮือน 4 โมง โอ้ ก็ถือว่าไวเด้ คันแต่พุ้นมาพี้เนาะ ขี่รถไถเขาแน่ ขอขี่รถไถเขาแน่ แม่นเลย ขี่รถไถแต่บ้านพูน บ้านเกลี้ยงนี่ ฮอดอันทางแวงนาบ่อ เออ ฮอดทางแวงนาบ่อ เฮาย่างตีนฮอดเฮือนนี่ สามคนเฮา เงินก็บ่มี คำก็บ่มี อดเอาข้าวก็บ่มีซ้ำ ส่งเขาเฮ็ดใหม่ๆ เลย โอ้ย เฮาบ่ขมังพุ้นแหละ เงินก็บ่มีหั่น อดเอา เฮาย่างเอาแหละนี่ ฮอดเฮือน 4 โมง สิฮอดเฮือนมึงจะตายนอนนี่ ผู้ยังเลยนอนหั่น เออ เอาวางไว้ลงก่อนก็ได้ วางลงก่อนก็ได้ เออ ถือไว้เลย แล้วก็ เออ บัดนี้แหละ เงินกับเขาบ่จ่ายจักกีบเลยบ่ เอ้า ก็ติดหนี้เงินลาวอีกเดี๋ยวนี้ ไผติดหนี้ ซุมเฮาหั่น อ้าว ติดหนี้เฒ่าแก่บ่ เออ เฒ่าแก่หั่น ยืมเงิน 4 ล้าน เฮาหกคน ซื้อข้าวแหน่ เออ มื้อนี้ปันกันเงินผู้ 300,000 เอาไว้ให้เมียซื้อข้าวซื้อน้ำแหน่ เอาไว้แหน่ เงินการแหน่ อยู่บ้านแหน่ ในนั้นน่ะ เอาอันนั้นซื้อข้าวแหน่ พร้อมกินอยู่ในป่าหั่น บ่อนเฮาเฮ็ด เจียวผักให้เมีย 300,000 เงินยังบ่ฮอดซ้ำ โทรหัวหน้า โอ้ย บ่ยังฮอดได้เงินเด้ เฮาเฮ็ดนั่น ในนั้นให้สิ แล้วบัดนี้ ย่างเนาะ แล้วบัดนี้เพิ่นให้ไปเฮ็ดอีกบ่ ให้เฮ็ดเด้อ บ่ทันแล้วใช่ไหม ว่าคันเฮ็ดแล้วเฮาบ่ได้ไป เฮาว่าคาเวียก สักไห้แหน่ นี่ นั่นว่าคาเวียกกัน เฮาก็หลายคน คนก็หลายอย่างว่า สักไห้ ข้อยยังบ่เข้าใจว่าเจ้าเว้านะ หากข้อยเข้าใจคร่าวๆ แต่ว่าเจ้าเว้าว่าเวียกน่ะมันหนักบ่ มันเฮ็ดบ่ได้ เวียกมันหนักนะ บ่อนขุดน่ะนี่ แต่เบ็ดคันก็มันคันแถวละจอกหั่นก็เบาแหน่ นี่ ความหมายว่ามันเป็นป่าแล้วเขาอยากปลูกไม้วิกแม่นบ่ แล้วเขา เขาจูดแล้วเขาทางหมดแหละ เออ แล้วเจ้าน่ะไปขุดคุมนี่ แม่น ขุดคุมบ่อนแถวละจอกแบบนี้ ทางนี่ขุด เออ มันง่าย มันง่าย บัดนี้ฮอดบ่อนนั้นอยากเฮ็ดนั่น ลาวว่าให้เฮ็ดนานใหม่อีก ความหมายว่ามันเป็นฮกๆ แบบนี้บ่ บ่ แปนคือกัน แต่ว่าขุดน่ะมันแข็งบ่ มันอ่อน เอ้า คือยากซะมันอ่อน บ่แม่นแต่เฮือนมาเว้ามันขุดอันเฮ็ดแถวเองหั่น เว้าแต่เฮือน เออ บ่อนแถวบ่อนละจอก คันเป็นแถวเป็นแถว เจ้าก็ต้องขุด ฮอดนี่บ่อนขุดบ่อนใหม่ เขาขี้คร้านขุด คือว่า แบบละจอกนี่เฮ็ดแถวๆ บัดนี้ เขาปลูกไม้วิกนี่ เอาเฮ็ดมันนี่ไป เออ ที่เฮือนนั่น เออ บางครั้งสุดท้ายหั่น เฮ็ดบ่อนอื่นอีก บ่อนละจอกเฮ็ดเขาบ่ได้ให้ ในนั้นน่ะ เขาเฮ็ดอันเป็นนานเป็นนาน ต้นไม้ต้นไม้ ผู้ใหม่อีก ผู้บ่อนนั้นเขาบ่ให้เฮ็ดบ่อนละจอกหั่น เฮ็ดผู้บ่อนอื่นอีก ในนั้นน่ะ บ่อนยากหั่น เฮาขี้คร้านเฮ็ดหลายคนนี่ แต่ว่าเมื่อยเฮ็ดแล้วบ่ได้ซ้ำ มีแต่กินข้าวล้าๆ แต่ 10 มื้อบ่ได้ฮอดแฮงตาซ้ำ แฮงตาหนึ่ง 4 ล้านเขาจ้างนั่น อ๋อ เออ ข้อยเข้าใจแล้ว ข้อยเข้าใจแล้ว เจ้าเว้าบัดนี้ พี่น้องเอ้ยเนาะ เอาฟังเด้อ วิลลี่สิเว้าสู่ฟัง เออ ทำอิดน่ะ เจ้าบอกว่าไปเฮ็ดทำอิดน่ะ เฮ็ดได้มันง่าย เออ แม่นเลย และทีนี้ก็คือว่า บัดเฮ็ดไปเฮ็ดไปแหละ เพิ่นบ่ให้เฮ็ดบ่มันง่ายนะ ให้เฮ็ดบ่มันยาก แม่น และซึ่งพวกเจ้านะฮับเหมาเป็นเฮกตาร์ แม่น ก็คือว่าความหมายว่า คือพวกเจ้ารับเหมาว่าประมาณ 3 ล้าน 4 ล้านเนี่ย คันพวกเจ้าเฮ็ดได้เฮกตาร์หนึ่งก็ถือว่าได้เงิน แม่น ปลูกหมากพริกเต็มเฮกตาร์หนึ่ง แม่น แต่ไปเจอบ่อนมันยาก เพิ่นบ่ให้เฮ็ดบ่อนมันง่าย เพิ่นให้เฮ็ดบ่อนมันยาก แม่น พวกเจ้าเฮ็ดน่ะ เงินที่ได้มาน่ะบ่คุ้ม แม่น ซื้อข้าวกิน ซื้อหยังกินก็บ่คุ้ม แม่น แม่น มันบ่คุ้มเลยกับอันบ่อนที่ไปเฮ็ดบ่อนใหม่ แม่น เพราะว่ามันเฮ็ดยากกว่าเก่า แม่น เฮ็ดกะส่ำเฮ็ดล้าๆ บ่ได้เงินเลย แม่น เพราะว่าต้องซื้อข้าวซื้อหยังกินเบิด แม่น เออ ความหมายว่ามันบ่คุ้ม ความหมายว่าแม่นเราบ่อยากเฮ็ดเด้ เราอยากเฮ็ด แต่ว่ามันบ่คุ้มนะ ข้อยก็งงๆ ว่า เอ้า เราเป็นคนดุอะนะ ประมาณแต่ 10 มื้อบ่ฮอดเฮกตาร์ ซั่นแม่น แม่นๆ ว่าละอย่าแล้ว แม่น ข้อยงงอะ เจ้าเป็นคนดุว่าเป็นหยังคือว่าอันนั้นนะ ก็งงคือกัน เออ แนวนั้นเนาะ แม่น เออ คือทางเฮานี่ก็บ่ได้อันนั้นปานใดพี่น้องเอ้ยเนาะ บ่อยากเข้าใจปานใด เราเว้าทำอิดนะ แต่ตอนนี้เขาเข้าใจแล้ว แม่น แล้วบัดนี้เพิ่นก็อยากให้ไปเฮ็ดนะเนาะ แม่น อยากได้คนงานนะเนาะ แม่น เพิ่นจ้างเป็นเฮกตาร์ โอ้ เฮกตาร์หนึ่งก็กว้างเติบได้ ปลูกหมากพริกเนาะ คันบ่อนละจอกกันเขาจ้างเฮกตาร์หนึ่ง 3 ล้าน 5 บ่อนกับคนใหม่หั่นนั่นล่ะ เขาจ้างเฮกตาร์หนึ่ง 4 ล้าน เอาประมาณแต่ 10 มื้อบ่ฮอดเฮกตาร์ซ้ำ จือหันยานลบมันแล้วก็ 10 มื้อ แม่นแหละ ปลูกงานบ่ได้เฮกตาร์หนึ่งซ้ำ แม่น ปาดโธ่ สามคนพี่น้องเอ้ยเนาะ เฮาย่างเอานั่น ย่างมาเลย ย่างมือเลย สามมื้อเฮานอนนั่น เฮาก้มเฮาหกคนเห็น ก้มเฮาหั่น เฮาอยู่เป็นกลมเป็นกลมนะ กลมเฮาหกคน เฮาอยู่หั่น วันนี้คิดไล่ไปไล่มา ขุดให้ยันบ่ได้เฮกตาร์ซ้ำ ว่าอย่างนี้ จะบ่มี ความหมายว่าเงินที่เพิ่นให้มานี่ เจ้ามาซื้ออันอยู่อันกินแหละ เจ้าเฮ็ดเวียกเนาะ แม่น และเจ้าเฮ็ดไปเฮ็ดไปแหละ มันสิบ่กุ้มซ้ำกับตัวที่เจ้ากำลังเฮ็ดอยู่นะ แม่น หลุบ เอาง่ายๆ ซะ หลุบ หลุบอยู่มื้อนี้เฮา ตอนมื้อหั้นโทรหานะ ไปบ่าวนะ เฮายังเมือบ่ได้ เจ้าอยู่นั่นเลย หมดข้าวอันก็ซื้ออีก เบิกอีกเงิน เบิกก็ยังบ่รอดเฮ็ดนั่นนะ ความหมายว่า ซะ เพิ่นบอกว่า คันข้าวเบิดกายเบิกอีก แม่น แต่เจ้าบอกว่ามันบ่ได้ ว่าเฮ็ดไปอีกก็เบิดอีกก็เบิกอีกก็เป็นหนี้เจ้าซื่อๆ แม่น แบบความหมายว่ามันยากบ่นี่เนาะ แม่น มันเฮ็ดก็หลุบ แม่น หลุบพวกเจ้า แต่เฒ่าแก่บ่หลุบแม่นบ่ แม่น เฮาย่างเมือเพิ่นเลย เฮาย่างเมือ เราบ่มีรถเต้นว่า โอ้ เราว่า เพิ่นบ่มาส่งเนาะ บ่ได้ หมู่เฮาว่า เออ ถ้าลูกก่อน เฮาพี่น้องเฮามาหั่น พี่น้องจะมา เฮาก็บ่มีเงินอยู่ในถุงหั่น ว่ายาก ใส่น้ำมันรถแหน่ ตีนรถแตกแหน่ ใส่หยัง เฮาว่าอย่าง เฮาบ่มีเงิน เฮาย่างเอา ย่างที่ภูกระจะพุ้นแหละ ไปจะฮอดทางแบงนาบ่อ ย่างทางแบงนาบ่อจะฮอดเฮือนนี่ ระวัง 4 โมงซ้ำนี่ฮอด แต่ทางแบงนาบ่อนะ ฮอดพี้นะ 4 โมงบ่ แม่น เฮาย่างเอา บัดแต่พุ้นมาน่ะ จะไปพักไสแน่ มาแต่พุ้นน่ะ เฮาย่างแต่พุ้นน่ะ เฮาย่างแต่ออกใต้ภูกระจะหั่น ฮอดทางอัน ทางเลข 9 หั่น ทางธรรมดานั่น ทางบ้านภูกระจะหั่นน่ะ จะออกนั่น ขี่รถไถ ขี่รถไถฮอดทางแบงนาบ่อ มื้อนี้เฮาย่างแต่ทางแบงนาบ่อฮอดเฮือนนี่ เฮาย่างตีนเปล่านี่ ข้าวก็บ่มี น้ำก็บ่มี บ่ได้กินข้าวเลยบ่มื้อน่ะ บ่ได้ มีแต่ย่าง สามคน สามคนเนาะ บ่ได้กินข้าวเลย บ่ได้ ใจถึงขนาดพี่น้องเอ้ยเนาะ บ่มีเงินซ้ำซื้อข้าวหั่น รถก็เห็นนั่น รถสองแถวมา บ่มีเงินซ้ำมัน ก็อดเอา ย่างเอา ฮอดเฮือนนั่น เราอยากอธิบายแบบความเมื่อย ความเฮ็ดเวียกให้ฟัง ให้เห็นแบบเป็นรูปร่างเลย แต่ว่าความหมายเราก็อธิบายบ่เก่งอะนะพี่น้องเอ้ยเนาะ แต่ว่าที่บิลลี่จับใจความได้ที่เราเว้าเนี่ย รู้สึกว่าเติบหนึ่งอยู่ ฟังเราเว้านี่แบบว่าเฮ็ดไปก็บ่ได้เงิน แล้วก็เมื่อย แล้วก็แบบว่าส่ำว่าเฮ็ดซื่อๆ อะนะพี่น้องเอ้ยเนาะ จะไปเฮ็ดให้เขาล้าๆ นะตอนนั้นนะ แล้วตัวเองก็ว่าเมื่อยไปก็อยากได้เงินมาเลี้ยงครอบครัวแล้วเนาะ โดย คนเฮาว่าเพิ่นว่าเฮ็ดเวียกเฮ็ดงานไผก็อยากได้ แล้วก็เลยว่าพากันกลับ โดย เพราะว่ากลับนี่คือว่ามันกลับหยัง ลาวน่ะสามคนน่ะ ลาวรับเหมาสามคนต่างหาก ที่ลาวกลับนี่ลาวกลับเฉพาะในกลุ่มของลาว ในของคนอื่นก็ยากคือกันบ่ ย่างคือกันเขาหั่น เขาย่างแต่แคมป์หั่นฮอดทางแบงนาบ่อหั่น ลาวมีไอ้น้องลาวรับ เขาก็มีคนอื่นก็มาคือกัน แม่น หมู่เฮาหมดบ้านเฮานี่เขาก็เมือคือกัน เขาบ่ได้แพ้ บ่แพ้เฮ็ดคือกันตอนนั้น ลาวก็บ่เมือคือกัน ลาวมีรถจักรหั่น ลาวว่าค่อยเมือ เฮามีรถจักรพี่น้องเฮา เปล่า เฮาบ่มี เขาปลูกนี่เขาให้ปลูกบ่ได้ เขาเอาหยังแน่ให้ขุดบ่ เอาขุดก่อน ขุดก่อนบ่ ขุดแล้วก็ใส่ปุ๋ยหั่น ใส่ปุ๋ยแล้วเขาปลูกเอง ขุดขุมใส่ปุ๋ยซื่อๆ นะ แม่น ขุดบัดนี้ขุดห่างส่ำใด ประมาณห่าง เมตร 20 เมตร 20 เมตร 20 โดย พาก็หลายหลุมนะ เฮกตาร์หนึ่งกันสิเป็นไร่เนาะ เป็นไร่ใช่ มันก็หลายหลุมเติบเด้ มันหลายพุ้นนะ สองบ่อนนั่น เบื้องนี้ขุด เบื้องนี้ขุดนี่ ขุดหมดนั่น เมตร 20 เมตร 20 หั่น เมตร 20 เมตร 20 อ้ เป็นนั่นนั่นเนาะ แม่น พี่น้องเอ้ย เข้าใจแล้ว เราเว้าหั่น ข้อยเข้าใจแล้วบัดนี้ คำบ่ซากับพังเราเว้าก็สิงงๆ แน่หน่อยหนึ่งอะ พังจะเว้า แม่นเลย เออ ก็เลยว่ามาบ่ได้เงินซ้ำ แม่น บ่มีเงินจะกีบแค่นั้น บัดนี้เมียออกลูกออกหยังเนี่ย เจ้ายังอยู่ดูแลเมียอยู่บ่ตอนนั้น ตอนนั้นนั่นเฮาก็บ่ทันไป ตอนนั้นนั่น ตอนนั้นเฮาก็ยังอยู่ เฮาทางงานเฮ็ดงานจีนแถวบ้านหั่น ตอนอ้ายโทรไปหานั่น เอาจักรหั่นไปเสียหญ้าหั่นบนสวนหั่นเด้ เฮากำลังไปทางสวนแม่วิกหั่นตอนนั้น เออ แม่นแล้วเนาะ แม่น บ่ ตอนนั้นหั่นแม่ลินเราอยากให้เจ้าไปทางสวนอยู่ไฮ่ แม่น อยู่พุ้น แล้วตอนนั้นเด้ แม่น แล้วพอดีเจ้าผัดไปเฮ็ดเวียกอยู่พี้แล้ว แม่น อยู่บ่อนนี่บ่ บ่อนเจ้าว่านี่ นี่ไทบ้านเฮานี่ ภูตัวนั้นหาทางหั่น บัดนี้แหละ ความหมายว่ามันแล้วเบิดแล้วแม่นบ่นี่ แล้วตอนนั้นหาทาง เขาเฮ็ดไกลแท้ มันบ่ใกล้ เฮาย่างใส่ข้อนี่ แบบว่าเขายับไปเรื่อยๆ บ่เวียกนะ แม่น ก็ทางต่อๆ พุ้นเลยนะ เวียกนี่นะ แบบว่าความหมายว่าภูแถวเนี่ยเขาปลูกไม้วิกบ่ แม่นน่ะ ไม้วิกพุ้น เออ เฉพาะมันจะเป็นทางดีๆ เข้ามานี่เนาะ แม่น เขาแบบไปลงธุรกิจอยู่ข้างในพุ้นเนาะ แม่น เบิ่งนี่ อ๋อ ไม้วิกนี่เขาใหม่ๆ เขาตัดนี่ แล้วเขาแก่น เขาตัดไม้วิกนี่ เขาไปทางพุ้น อันนี้ไม้วิกบ่แถวนี้กะ แม่นน่ะ ไม้วิกนี่ นี่เด้ โอ้ ตอนนี้ไม้วิกนี่เขาอยากตัดนี่ เขาอยากขอทาง อยากขอเฮ็ดทางนี่ เขาบ่ให้ บัดนี้เราบ่ให้แล้ว เราตัดไม้ตัวนั้น เรากลับพุ้น ออกทางนอกพุ้นเลย เขาเฮ็ดหนทางอะ แม่น เราจีนขออยากเฮ็ดทางหั่น คนบ้านนี่เขาเราบ่ให้หั่น เออ จีนขอดินอยากเฮ็ดทาง แม่น เป็นเราบ่ให้ เป็นเราตัด จีนบ่ ไม้ จีนหั่น อ๋อ อ๋อ บัดนี้ก็เลยว่าบ่ได้เงินซ้ำ แม่น เออ พี่น้องเอ้ยเนาะ เขาจ้างเฮกตาร์หนึ่ง 3 ล้าน 3 ล้าน 5 มันบ่ได้ง่าย พี่น้องเอ้ย พัง เอาง่ายๆ ว่าข้อยพังเบิ่งเนี่ย ข้อยเข้าใจแล้ว เราขุดเนี่ย ขุดว่าแมตร 20 แมตร 20 แมตร 20 แต่ว่า แม่น บ่แม่นว่าแมตร 20 นี่ มันผัด แม่น เลี้ยงกวยกันไปกวยกันมาเนี่ยนี่ คือสับปะรดนะ แม่น เพราะว่ามันคือเขาเห็นแล้วเขาปลูกอิหยัง มันจะเป็นแถวไปเลยนะพี่น้องเอ้ย แต่ว่ามันก็ต้องกวยกันไปกวยกันมา คือแบบรถทางรถเห็น แบบสวนยางพารานี่บ่ เออ แม่นๆ เขาเฮ็ดซื่อแบบนี้เลยนะ แบบทางรถนี่นะ เขาเจาะทางรถนี่เห็น เออๆ บางไฮ่มันซื่อทางรถนี่ ก็เลยว่าลำบากเนาะ แม่น ก็จ้างขุดอันบ่อนภูใหม่ ก็บ่อนเฮาว่าเขาเฮ็ดนานใหม่นี่ ตัวนั้นแฮ่งยาก หากไม้แน่ ถืกบ่อนกะตอไม้แน่ ถืกบ่อนก้อนหินแน่ มันให้ความยาวหั่น ขุดอัน 60 เซน เอ้า ขุดหลุมมาได้ แม่น ให้มันเพียงบ่แน่นี่เด้ ขุด เอา บ่แม่นบ่ว่าขุดกลมๆ ส่ำแขนส่ำขา ขุดลง บ่แม่นบ่ บ่แม่น ตอนนั้นเฮ็ดนานก่อนยังได้ขุดหั่น เออ เฮ็ดนานก่อนยังได้ขุดหั่น ก็แล้วเฮ็ดนานละ เจ้าต้องขุดคุม นั่นนั่นนะ โอ้ กว้าง 60 เซน 60 เซน บ่คันบ่อนรถจกเฮ็ดนี่ก็มีแต่ขุดซื่อๆ นั่น โอ้ นั่นนั่นเนาะ แม่น นี่บ่อนเจ้าเฮ็ดนานก่อน เฮ็ดนาน เฮ็ดนานแล้วก็ 60 มันให้มันซื่อ 60 เซนนี่แหละ มันแล้วขุดตัวนั้นแล้วขุดคุมอีก นั่นแหละ เฮาคิดไล่ว่า 10 มื้อบ่ฮอดเฮกตาร์ซ้ำว่า อ๋อ ยากอยู่ ฟังเขาเจ้า ข้อยฟังเจ้าเว้านี่ก็ยากอยู่ เออ เข้าใจ เข้าใจเจ้าแล้ว เข้าใจแล้ว แล้วนี่ล่ะหมู่พาเมือเห็นบ่ บัดนี้เฮาก็รวมคือกันหมู่เฮา ยังรอดบ่เฮ็ดบ่ แต่นี่ลาวก็ยังได้ 4 ล้าน 5 ล้านพู้นแหละนี่เด้ ลาวประมาณนี้ ไปอยู่ 10 มื้อนี่ก็หมดข้าวนี่ เจ้าก็ยังยืมอีก ความหมายว่าพวกเจ้าเฮ็ดงานแล้วแฮ่งเป็นหนี้ไปเรื่อย แม่น เป็นหนี้ซื้อข้าวหั้นแหละ แม่น แบบสมมติว่า เอาง่ายว่าเจ้าไปไสบ่ได้แล้ว มื้อนี้ แม่น เจ้ามาเฮ็ดเวียกนำข้อยนี่เจ้าเป็นหนี้ข้อยแล้ว แม่น ธรรมดานี่ไปเฮ็ดเวียกเจ้าต้องได้เงิน แม่น เฮาคิดไปคิดมา โอ้ย เมียอยู่เฮือนคิดว่าผัวเฮ็ดงาน พอคันสุดท้ายผัวก็ยังติดหนี้เขาอีก ในนั้นแหละ เราลงไปลงมาก็ยังเมือหมดเฮานั่น เออ เข้าใจเจ้าอยู่ซั่น แบบว่าเราก็บ่อยากเฮ็ดต่อ ว่าเราเข้าใจว่าเฮ็ดไปแฮ่งสิติดหนี้ไปหน้าเรื่อย แม่น แล้วก็เลยว่าขอหยุดแต่ส่ำนั้น แม่น แต่ว่าคันสิข้อยเว้า ข้อยสิเว้าแนวนี้ว่า ถามว่ามันอันนั้นบ่ คันเว้าพื้นว่า คันมันว่าเฮ็ดแรกๆ เนาะ เออ เขาเจ้าบอกเจ้าว่าเฮ็ดแบบนี้แบบนี้ บอกละเอียดเบิดแล้วปุ๊บ เจ้าไปเฮ็ดแหละ เจ้าบ่เฮ็ดตามที่เพิ่นบอกหา อันนี้ก็เป็นความผิดของเฮา อันนี้บ่แม่นว่าผิด คือหมายว่าเป็นความผิดพลาดของเฮาอะนะ แต่ถ้าหากว่าเพิ่นเว้าแบบนี้แบบนี้ บัดไปเฮ็ดบัดเป็นอีกแบบหนึ่งอะนะ อันนั้นก็ความผิดพลาดของเพิ่นอีก แม่น เออ วันนี้พ่อลาวหั่น ลูกลาวมันฮ้ายพ่อลาวอีกบัดนี้ พ่อลาวว่า ลูกลาวว่า เจ้าเว้าบ่ถูกแต่เฮือน เจ้าว่าเว้าบ่ได้เฮ็ดบ่ละจอกนั้น เดี๋ยวนี้เจ้าขุดนานใหม่อีก นั่นแหละเขาบ่อยากเฮ็ดหั่น เงินเจ้าก็เสียแล้วอันนี้ เจ้าแหละเฮ็ดพ่อหั่น พ่อลาวเว้านำ ลูกลาวเว้านำพ่อลาวหั่น กรรมกรอย่าบ่แพ้เฮ็ดแบบนี้ ชีวิตมันละจอกหั่นแหละเจ้าเว้า พอฮอดนี่เจ้าบ่ให้อันขุดทางใหม่อีกเฮ็ดแถวหั่น ลาวบ่แพ้เฮ็ด ลาวยังเมือได้เดี๋ยวนี้ พ่อลาวให้อยู่ได้ หมดข้าวกินคนยังเบิกอีกเงินหั่น เอาว่าอย่าละ เบิกเงินเนาะ แม่น คันเอาให้นี่คืออยู่เนาะ คือ เอาให้ตื้มๆ นี่คืออยู่ เอาคิดไปคิดมาอย่ามาโทษบัดนี้ โทษอันนั้น เมือบ้านก็บ่ได้ซ้ำ กำลังฮอดเฮือนฮอดบ้าน เขาจูนให้ เขาขุด เขาซักให้แน่ เฮาก็มีแต่เฮ็ดงานก็บ่ได้ซ้ำ เฮ็ดงานบ่ได้เงิน แม่นนะ คิดว่าลบไปแล้ว เมือเฮาย่างเอาสามคนเฮา เอาพาหมู่เฮาย่าง ลาวบ่อยากย่าง ลาวอยากขี่รถนั่น ลาวมีอ้ายน้องนั่น เฮาบ่มีอ้ายน้อง เฮาย่าง แล้วเราโทรอ้ายน้องไปเอาบ่บัดนี้ เฮาบ่มีอ้ายน้องพุ่นล่ะ บ่ หมู่เจ้านะ โทรอ้ายน้องไปเอาบ่ แม่นแหละ ลาวไปเอาอยู่ทางแวงนาบอน เฮาย่างแต่ภูกระจาหั่น ไปฮอดทางแวงนาบอหั่น ฮอดแต่ทางแวงนาบอย่างฮอดเฮือนเฮานี่ จักมันจักกิโลพี่น้องเอ้ย นับแต่พุ่นมานี่ก็นับบ่ถูกแล้ว แม่น อันว่าเพิ่นว่าเรื่องย่างนี่ก็แต่เช้าจนค่ำนะ ย่างนะ แต่ทางแวงอันสิฮอดนั้น ทางเวลาหั่น จะเข้าอันอยู่ภูจะหั่นก็ยังไกลอยู่แหละ แต่บ่อนเฮาอยากลงอันจะทางเวลาอันสิฮอดทางแวงนาบอนี่ก็จักประมาณจักหลักอัน เฮาสิย่างเอาตอนนั้นจะเมื่อย ตีนเฮาจะเจ็บหั่น ไกลอีหลีแล้วก็ฟังเว้าเนี่ย อดเอาได้ ไกลพี่น้องเอ้ย ไกล แม่น ไกล ฟังลาวเว้าก็ไกล เพราะว่าแต่ทางแวงนาบอมาพี้นะ บ้านลาวเนี่ยก็หลายกิโลได้ บ่แม่นใกล้ๆ ได้ แม่น เฉพาะทางเข้ามาซื่อๆ นี่ก็บ่แม่น 5-6 กิโลพุ้นบ่ ประมาณพุ้นแหละพี่น้องเอ้ย แม่น ไกลเติบอยู่ แต่ว่าลูกผู้น้อยผู้ออกใหม่ข้อยก็บ่เห็นซ้ำ เพราะว่ามันถืกช่วงยามฝนได้ตอนนั้นเนาะ แม่น แม่นบ่ แม่น ถืกช่วงยามฝนแล้วข้อยบ่ได้เข้ามาหาเจ้าเลยแม่นบ่ แม่น ก่อนช่วงแห้งๆ นะข้อยเข้ามาอยู่ เพราะว่าบิลลี่ก็บ่ได้เข้ามาโดนเติบ ตัวมันเจ็บแล้ว ลาวเป็นไข้หั่น เป็นไข้บัดนี้เฮาลาวไปซัก ซักแล้วมันดีแล้วเมือหั่น ประมาณ 6 โมง 5 โมง 6 โมง แล้วมันตื่มอีก ท้องมันยืงไปยืงไป เฮาละชวนหมู่ลาว หมู่เฮาไป อ้ายไปส่งข้อยแน่ ลูกเฮาเป็นไข้หั่น ลาวไปส่ง ลาวบ่ฮอดซ้ำโฮงหมอหั่น สิฮอดทางย่างนี่ ออกทางย่างนี่ละตายโลดนะ ประมาณนั้นน่ะ หากลูกคือว่าได้ลูกเด็กน้อยเนาะ แม่น เกิด กำลังตอนนั้นนะ โอเค แบบ โอ้ย ก็มีพ่อมีแม่ ก็ลูกเฮาบ่ตายพุ้นแหละ สิเฮ็ดแนวใดก็มันบ่ตาย มันบ่ตาย มีเงินมีคำ อยากยืมเขาแน่ ยืมให้พ่อแม่ยืมก็ อันนี้หั่น คือเฮายืมนี่เขาบ่เชื่อเฮา เพราะว่าเฮาลำบากหั่น ตอนลูกเฮาเป็นไข้ จะยืมหมู่ หมู่ก็บ่ให้ ลาวบ่กล้าให้ คันเฮามีงัวมีควายแค่นี้เขาให้หั่น บ่ คันเขาให้นี่คือสิให้ละลาแนวนั้นน่ะ เออ เออ ไอ้ชด แม่น อันลูกเจ้าตายจักคนแหละ ลูกเฮาตายหั่น ลูกเฮาสองคน เสียแล้ว แม่นน่ะ โตข้อยมาตอนนั้นมาถามเจ้านั่นก็ลูกเจ้าตายได้ตอนนั้นเนาะ แม่น ตาย ลูกเฮาตาย ตายตอนนั้นอยู่บ้านฮอน ตายหนาวแม่นบ่ แม่นน่ะ ตอนเจ้ามาเฮ็ดเฮือนนั่น บ้านฮอพุ้นแหละ สองหลังตอนนั้นเฮาก็อยู่นั่น แล้วบัดนี้แหละ ผู้เสียใหม่นี่เสียย้อนลาวบ่สบายแม่นบ่ แม่น มันสิว่า มันมีเวียกเฮ็ดก็ส่ำพี่น้องเข้าใจนั่นแหละ แบบว่าบางบ่อนถืกบ่อนดีก็สบาย ได้เงินหลาย บางบ่อนก็เหลือกินเหลือใช้ แต่ว่าถืกบ่อนที่ว่ายากๆ แน่ก็ มันก็เฮ็ดไปก็แฮ่งบ่ได้พี่น้องเอ้ย จ่มไปเรื่อย มันก็อิงตามแหละ สุดเอ้ย บุญวาสนาเฮาเฮ็ดงานบางบ่อน ถืกบ่อนสบาย เพิ่นใจดีก็เฮาก็ได้หลายหั้นแหละ แม่น โดย ถืกว่าบ่อนเพิ่นนั่น งานเพิ่นให้ได้น้อย เพิ่นก็ให้ได้บ่หลายก็ลำบาก คันสิไปโทษเพิ่นก็บ่ได้ ถ้าเพิ่นว่าเรื่องงานก็บ่ติหั้นแหละ แม่น ไผก็อยากสบายคือกันเบิด แม่น แต่ว่าเพิ่นว่างานการบ่คือกันพี่น้องเอ้ย เดี๋ยวนี้ก็ยังมีคนค้างอยู่พุ้นอยู่บ่ เขาปลูกมันมีก็ยังมีอยู่เนาะ มีแล้ว ลาวสูงหั่น ลาวสูงอีก แม่น ลาวเทิงเฮ็ดบ่ได้บ่ ลาวสูงนี่คนขมุนี่ คนขมุบ่ แม่นแหละ เขาบ่ได้เข้าส่ำงานมันแหละ เข้างานผู้อื่นนี่ก็มีบ่อนแถวละจอกหั่น คันถืกแถวรถจกนี่ง่ายเฮ็ดเวียกบ่ โอ้ ง่ายเด้อ ก็ถืกแถวละจอกนี่แฮ่งสบาย เขาขุดอัน นี่มันเขาขุดเฮ็ดนาน เจ้าคิดเบิ่งดูแล้วยังบ่เชื่อ อาทิตย์หนึ่งนี่เจ้าขุดนี่บ่ฮอดแฮ่งตาล เจ้าเฮ็ดนานนี่ บัดนี้เจ้าขุดคมอีก อ้าว บัดนี้เจ้าอันใส่ปุ๋ยอีก ประมาณแต่ 3-4 มื้อแล้ว ได้เฮกตาร์หนึ่งก็ยังลบเข้ามา ปลูกบัดนี้เขาดิน ปลูกนี่ดินไผดินมันบ่เขาปลูกนะ ปลูกหั่น ดินจีนเพิ่นแหละ เออ แบบสมมุตินั้น ผู้หัวหน้าเฮานี่มันฮับเองดินมันนี่ ฮับแต่จีนคือกัน ว่าเขาไล่ผู้เจ้าฮับนี่จักเฮกตาร์ หรือประมาณ 20 เฮกตาร์ 10 เฮกตาร์นั่นน่ะ สิเป็นเอากรรมกรมาเฮ็ด อยู่นี่เขาก็สิตัดบ่ อันนี้ต้นยางพาราหรือต้นไม้วิกอยู่เทิงนี่ นี่ยางพารานี่ ต้นไม้วิกบ่ ตัวนี้ยางพารานี่ พู้น ไม้วิกอยู่ภาคภูพุ้นบ่ แม่นเลย เออ ไม้วิกอยู่ภาคภูพุ้นได้พี่น้องเอ้ยเนาะ แม่น มันเขาไปตัดไม้วิกเขาก็จ้างคนนี่บ่ เขาจ้างตัดแล้วก็รถจกหั่น รถจกยกขึ้นบ่ แม่น รถจกยกขึ้น รถจกตัดเอง ขึ้นเอง เออ มันมีรถแบบตัดเองเลย แม่น แต่เก่าเห็นเขาจ้างคนเนี่ย เขาบ่จ้างแล้ว แต่เก่าเขาตัดเขาจ้าง เดี๋ยวนี้เขาบ่ได้จ้างซ้ำ จ้าง เดี๋ยวนี้เขาจ้าง เขาตัดซื่อๆ ให้มันล้มซื่อ ๆ แล้วรถเขายกขึ้นเอง เออ รถเขายกขึ้นเองหั่น เป็นแบบนั้นเนาะ แม่นเลย โอ้ย ข่อยก็ฟังแล้วเว้าก็งง งงเติบ อ้ายอาสูตรเอ้ย งงเติบหนึ่งอยู่ บ่เขา หากแต่ว่าตัวเจ้าเว้าเนี่ยเข้าใจอยู่ แล้วบัดนี้ลูกเจ้าเสียนี่จักเดือนแล้วแต่เสียมาเนี่ย แต่มันเสีย เออ ประมาณจักเดือนพุ้นแหละ ช่วงใด ช่วงยามฝนน่ะบ่ บ่ ยามเดือนเท่าไหร่ เดือน 12 พุ้นน่ะ เกี่ยวข้าวแล้วนี่บ่ เสีย 12 หลัง แล้วแหละ เดือน 12 นั่นแหละ มันตายหั่น เลี้ยงลูกบ่จับเนาะ แม่น ลูกเจ้ากินนม กินนมแม่อยู่บ่ หรือว่า แม่น หรือว่ากินข้าวกินหยัง พวกเจ้าป้อนข้าวป้อนหยังบ่ ป้อนข้าวแหน่ กินนมแหน่ เออ ป้อนข้าวแหน่ กินนมแหน่ แม่น ก็เลยว่าบ่นั่นเนาะ แม่น เลี้ยงลูกบ่จับ อยู่ทางนี้แหละเขาไปหั่น เขาไปไส เขาพังมันแหละทางตัวนี้ โอ้ ป่าช้าบ่ แม่นแหละ ไว ย่านนะ เขาพังทางตัวนี้หั่น นี่กกไม้ตัวนี้ ใกล้ๆ หมู่ใหญ่ตัวดำ คนเสียเขาก็ไปฝังอยู่นี่บ่ แม่น บ้านเจ้านี่ แม่น โอ้ เอ้ย อัน เบิ่ง ผู้หนึ่งไปไสลูกเจ้าอะ อาบน้ำแหละ ผู้หญิงบ่พุ้นน่ะ ผู้หญิง นี่ผู้ชายนี่ เออ ผู้หญิงสิประมาณนี้เนาะ แม่นเลย หอยอันนี้กินเป็นติ หอยนี่นะ เป็นอยู่แล้วกินหั่น เป็นอยู่แล้วเนาะ โดย เออ อย่าว่ากินบ่เป็นนะ ย่านเบื่อเด้ โอ้ย เคยกินคือกัน ใหญ่อยู่บ่ ส่ำนี้อยู่บ่ แถวนี้มีบ่ บ่มีส่ำนี่ บ่มีบ่ แม่น คันมีแล้วซื้ออยู่ในตลาดให้คันมี คันเฮาได้มีอยู่บ้านเฮา อันนี้ก็มันหน่วยใหญ่ ข้อยซื้อมาแต่ห้วยอาไก่ ซื้อมาแล้วก็พอดีว่า เห็นว่าสิไป ว่าสิมาแวะเฮือนเจ้านี่แหละ ว่าสิเอามาให้เฮือนเจ้านำ โดย แล้วก็ไปแวะเฮือนทางเฮือนเขาอยู่เทิงพุ้น โดย เออ เบิ่ง อันเลือกเบิ่งเสื้อผ้านี่ท้ายรถนี่มาพี่ ว่าจะมาเสื้อผ้าให้อยู่ท้ายรถนี่ บ่ฮู้ว่าสิมีส่ำพอดีซุมเจ้าบ่เด้อ เครื่องนี่เป็นเครื่องแม่ลิน เพิ่นเอาขึ้นรถปะไว้ท้ายรถข่อยแต่มื้อนั้นพุ้น แต่ว่าเขา มันถุงมันขาดเด้ เบิ่งสิขอเลือกเบิ่งให้ เฮ้ย เออ หมวกนะ ให้ลาวซั่น หมวกไผนี่ หมวกในกระเป๋า ฮะ หมวกในกระเป๋า หมวกในกระเป๋าบ่ เอ้า อ้ายอาสูตร ใส่ไปเฮ็ดเวียก โดย ไอ้หมวก เสื้อตัวนี้คือสิพอดีอยู่ดอกเจ้า มันจะเปื้อนหน่อยหนึ่งเด้อ กระโปรงนี่ใส่บ่เป็นดอกเนาะ เมียเจ้าเนาะ ฮะ มันเป็นกระโปรงเป็นชุดนอนพี่น้องเอ้ยเนาะ เดี๋ยวขอหื้อมาทางนี้ บ่มีวันว่างพี่น้องเอ้ย ส่วนหลายมาแต่ในเมืองจะเป็นกระโปรงนะพี่น้องเอ้ย กระโปรงแบบนี้เขาเจ้าบ่กล้าใส่ดอกแถวเนี้ย ส่วนหลายเขาเจ้าใส่ผ้าถุงพี่น้องเอ้ย คันกระโปรงแบบนี้หั่นต้องเป็นคนแบบสีย้อนเลย อยู่ใกล้ๆในเมืองแนวหนึ่ง โอ้ อ้ายอาสูตร กางเกงสีนี้หั่นไปใส่นี่ มันสิบ่ตัดกันเลยบ่กับเจ้านี่ บ่ตัดพุ้นแหละ มันตัดสีกันเลยเด้นี่เนาะ มันกลางเนาะ หั่น พอดีอยู่ดอกเจ้าหั่น แม่นน่ะ แต่ว่ามันสิคนละสีกันเลยแหละ เออ บ่ อ้ายอาสูตร โดย ไปเฮ็ดมาแล้วบัดนี้ติดหนี้เขาอีก โดย ติดหนี้แล้วเขาหั่น เฮา ซุมโตเฮานี่ 360,000 ปันกันเรื่องเงินเห็น เออ อ่ะ แบบว่าเป็นหนี้เขาพร้อม โดย เฮ็ดเวียกก็บ่ได้ ข้าวกินก็บ่มี จะติดหนี้เขาอีก แบบว่าชีวิตว่าแนะนำแบบว่า ข้อยฟังเจ้าเนี่ยข้อยเข้าใจอยู่ ว่าเฮ็ดเวียกไปแล้วลักษณะว่ามันบ่เป็นคือตกลงกันไว้เนาะ แม่น แล้วมันหนักไปเรื่อยๆเรื่อยๆแหละ แม่น เฮาน่ะผู้เฮ็ดน่ะมันบ่ได้ มันบ่เหลือ แม่น มันบ่เหลือ แล้วก็เลยว่าสิเจ้าพากันหนี แม่น เฒ่าแก่บ่มานำฮอดเฮือนเลยบ่ บ่เลย ฮะ บ่ ยังบ่ได้ฮอดซ้ำ คันฮอดยามมันแล้ว ลาวว่ามาหั่น มาแล้วบ่ได้ไป ลาวว่าคาเวะแน่ นี่เสื้อกล้ามนี่ ฮ้อนๆ เจ้านี่เสื้อผู้ชายนี่ ใส่ทึกเสื้อกล้ามนี่ เสื้อข้อยให้นี่ ลาวก็ใส่ตลอดเลยเสื้อนี่ เอาบ่มีเสื้อบ่เนี่ย บ่มีเสื้อบ่ แม่น มีแต่ผืนหนึ่งนั่นแหละเสื้อหั่น ไปใส่เบิดเสื้อเจ้านะ เสื้อเฮามีแต่ เฮานุ่งอันมันเปื้อนเฮาไว้หั่นน่ะ ปะ เฮาบ่ได้ซักหั่นน่ะ บ่มีแฟบซักบ่ แม่นแหละ แฟบก็มีแล้ว บ่มีเงินจักซื้อสบู่หั่นน่ะ นี่เสื้อเด็กน้อยนี่ ใส่เท่านี้พอดีโลดนี่ นี่ ชัดเจน ใส่ทางนี้ก็ได้เนี่ย นี่ นี่ นาย แต่เพิ่ม พอดี พอดีน้อย นี่เกม เออ พอดี โอเค มันต้านได้ไหนน่ะ เออ สิมาจอบเลื่อยอยู่บัดนี้ เอ้า ส่งตัวนี้เป็นส่ง อันนั้นได้ส่งกระสัน โดย ตัวนี้หาเป็นกระเป๋าของเมลิน แต่ว่าบ่แน่ใจว่ามันเป็นเครื่องของนาสมปองบ่หรือแนวใด แต่ว่าตอนนี้เพิ่นกลับไปพังพุ้นแล้ว ตัวนี้คือสิบ่พอดีเจ้านี่ เมียเจ้านี่พอดีป่ะเนาะ ฮะ ดีได้เดี๋ยวจอย แม่นบ่ ได้ส่งหลายโตสบาย นี่เอาไว้นุ่งไปดองนี่เมียเจ้านี่ บ่อยู่นำผัวก็นุ่งได้ นุ่งเสื้ออ่องได้เลย อย่านุ่งแต่อันนี้เด้ นุ่งเสื้ออ่องนำ มักเสื้อแบบนี้บ่ พอดีอยู่บ่เนี่ย คือสิบ่พอดีเนาะ แม่นน่ะ มันน้อยโพดเนาะ แม่นน่ะ ฮะ มันน้อยโพด บ่พอดีจ้ะดอก เบิ่งเด้อ ขอเลือกให้ก่อน นี่ เอ้ย นี่ชุดนอน ชุดนอนนี่พอดีเลยเจ้านี่ อ้ายอสูรเนาะพี่น้องเนาะ เอ้า ตัวนี้ พอดีดอก บ่ เพราะว่ายังอยากลงไปทางลุ่มอีกเด้พี่น้องเอ้ยเนาะ สิลงไปเลาะทางลุ่มแน่ บ่ได้มาดนเลยเด้ นี่ อสูร เสื้อแขนยาวนี่ เอ้ย เสื้อแขนสั้นนี่ นี่ ตัวนี้ เมียเรานี่คือสิพอดี เอ้า เอ้ย เจว่าเยอะแน่เจ โอ้ย พอดีป่ะเนาะนี่เนาะ บ่พอดีเนาะ บ่ถือเด้อเจ ใหญ่โพด เออ นี่ ตัวนี้คือสิพอดีบัดนี้ เอ้า ว่าคือมีแต่เสื้อผู้ชายแท้เนาะ นุ่งได้บ่เจ้ากระโปรงนี่ คือสินุ่งบ่ได้แล้วเนาะ บ่ เบิ่น เขาบ่เคยนุ่งเนาะนี่เนาะ เราบ่เคยหั่น เออ ตอนนั้นไปหั่น บ่อนมนต์แม่ฮักอยู่หั่น จะไปอยู่หั่นบ่ แม่นเลย เราซื้อข้าวแม่ให้ข้าวหั่น แล้วแม่ เราเอาไป บ่ลีบ่ได้มาซะมื้อนี้หั่น เอาไปอยู่เฮือน เราไปซื้อข้าว แม่ว่าอยู่ไสเจ้า เอาไปซื้อข้าวหั่น แล้วแม่ว่านี่ข้าวหั่น เออ เราเอาข้าวไปให้เจ้าบ่ แม่นน่ะ กระโปรงได้นี่หั่นนะ ใหญ่อีหลีกระโปรงนี่ ให้เจ้านุ่งบ่ บ่ ตัวนี้คันแม่นว่าบ่พอดีก็เอาให้คนที่ว่าเพิ่นกระโตตึมๆ นั่นก็ได้ อันนี้ก็เป็นชุดเนี่ย โอ้ ชุดอันนี้สีดำเลยอะ ชุดเอ้ย นี่ เจ้าเคยใส่อยู่บ่ ชอบ ฮะ นี่เวลาคนเสีย คนหยังพี่น้องเสียนะ เขาใส่ชุดสีดำแม่นบ่ บ้านเจ้า แม่น นี่ พอดีเลยเจ้าเอ้ย เตะกว่าเจแม่น เออ เจ้าอย่าก้มเนี่ย เอ้า เอ้ยเบิ่น เจ๊แหละเบิ่นชับอ่ะ บ่ เอาไว้ใส่ไปแล้ว ไปงานบางเทื่อคนพี่น้องเสียเด้ โอ้ มีแต่กระโปรงผู้หญิงพี่น้องเอ้ย นะ เอ้า ตัวนี้คือสิบ่พอดีแหละ เข้าใจ เดี๋ยวสิเลือกให้เราอีกประมาณสักชุดสองชุด บางทีลงไปลุ่มบางเทื่อยันไอ้ตัวนี้เป็นกางเกงพี่น้องเอ้ย ตัวนี้แหละ เจ้า ตัวนี้ลายหั่น ฮะ ผมลงขี่รถนี่ล้านหนึ่งแล้วแต่นี่หัวหน้าหั่น แม่นบ่ แม่นก็ ไป บ่นี่เฮาไป มันก็ล้านหนึ่งแต่นี่ ไปนำกันกับเจ้าแหละ แม่น มันแล้วก็ซื้อโทรศัพท์แน่ ซื้อหยังแน่ เสื้อนี่ โทรศัพท์อ้ายซื้อให้ก็แล้วมันแพ้แล้วนะ ตั้งโต๊ะเอาบ่ แม่น ของแม่ลินซื้อให้นะ ยังโทรศัพท์ยังอยู่เฮือนพุ้นแหละ ป้า แม่น เสื้อตัวนี้คืองามแท้อาสูเลย สีแดง เอ้า พอดีกับเจ้าเลยนี่ โดย งาม ยังบ่หลายปานใด เอ้า ซุมนี้ยังบ่หลายปานใด เดี๋ยวสิจงไว้ให้เขาอยู่ลุ่มซั่น คือบ่เห็นมีเสื้อแขนยาวเนาะ นี่ดิ เอ้า ตัวงามอีกแล้วนี่ อาสูตร ซักแน่ใส่กะ เอามา ซักก็บ่มีสบู่ซ้ ำ บ่มีเครื่องซักบ่ แม่น บ่มีสบู่ซื้อเงินแน่ โอ้ย บ่มีแนว บ่มีอันอิหยังวะ สับแพ็บแม่นบ่ แม่นเลย บ่มีเงินจะซื้อเพิ่น แพ็บก็มีอยู่แล้ว แพ็บอัน แพ็บก็มีอยู่ แม่น บ่มีเงินจะซื้อเพิ่น เอ้า คันซั่นก็มีแต่ว่า เดี๋ยวเฮาสิมาหาใหม่เด้อ โดย มื้อนี้ก็มีแต่ว่าส่ำนั้นก่อน เดี๋ยวสิลงไปแวะลุ่มก่อน โดย โดย อันนี้สิเข้ามาแวะเรื่อยอยู่ คันฝนบ่ตกเด้อ โดย เดี๋ยวสิบอกแม่ลินอยู่ดอกว่า เออ ไอ้สูตรเราอยู่เฮือน เพราะว่าเราสิมาประมาณมื้ออื่นมื้อฮือนะ โดย ย่านว่าเราอยากมาแวะเล่นนำเจ้า โดย เด้อ เออ เอ้า ขอบใจ FC เพิ่นเด้อ ขอบใจ ขอบใจ พี่น้อง สบายดี สบายดี